친구로는 뉴트리바이오라는 회사에서 일했는데 1회에서부터 냄새가 나죠. 회사에 다니는 친구가 힘든 일이 있는 친구의 큰 리스크 요인이 외로움입니다. 미친 듯이 외로운 것이죠. 세미나에서는 자신을 내려놓고 가자 가자. A few inches later.
with attention to detail. 대한 1심 선고가 내려졌습니다. 그거 꺼내줘? 뭐 꺼내줘? 그 스틱? I'll check with the receptionist. Be safe here, Jordan doesn't know about this place.